꿀볼은요. 이렇게 침을 뽑으면 죽습니다. 침을 뽑아 드리도록 하겠습니다. 꿀벌 보이스 혁진입니다. 꿀떨떨. 너희는 내 맘을 쓰지 않고 달려볼까. 1년이면 되니. 와 진짜 노래고 진짜 반갑다. 귀대가 멀리 떠나기 전. 노래를 너무 잘하시네. 밤처럼 스쳐가는 정률 바람 바람. 내 비는 눈이 부신 날에 이별에만. 비 오는 날보다 더 심해. 우측 서 있는 나무들 같이. 영웅이란 이름을 널리 알린 건 제가 먼저 읽기 때문에. 제가 이겨야 되지 않겠습니까. 영웅은 나뿐이다. 내게 항상 여기 더 있을게. 또 이야기를 시작했어요. 그날의 여행은 나뿐이다. 삶이라 Project 인생하여. 사랑을 마셔라. 희 찾아 헤매던. 희 displays. 나는 삶의 한 명이잖아. 나는 삶의 리액션을 함께하는 건, 나는 삶의 리액션을 함께하는 것 같아. 다음 영상에서 만나요.